ก็จะไปถ่ายอยู่ที่ทะเลบัวแดงนะคะ อาอายกับพ่อจ๋าเดินหน้าครั้งใหญ่ ยกกองถ่ายไปที่ทะเลบัวแดงอุดรธานี น้องอาอายตื่นแต่เช้าพากันไปถ่ายละครเรื่องใหม่ สวัสดีสบายดี FC แฟนคลับของเจบ่าวลาวทั้งสองฝั่ง ของน้องอาอาย สกุณพร ลูกสาวของพ่อนก พงศกร แห่งวงเสียงวิหค ท่ามกลางประเด็นดราม่าของวงสองอึกกระทึกครึกโครม แต่ว่านก พงศกร กับน้องอาอายก็ยังเดินหน้าหาความฝันต่อไป ยกทีมงานมีทั้งพระเอกนางเอก มีทั้งเพื่อนมิตรสหาย แล้วก็มีทั้งโตน้องอาอาย ซึ่งเป็นนักแสดงหลักอีกผู้หนึ่งเนาะ ยกพลกันไปถ่ายละครอยู่ที่ทะเลบัวแดง อุดรธานี ซึ่งเป็นแหล่งท่องเที่ยวที่มีชื่อเสียงอยู่ขงเขตนี้ ท่านผู้ชม FC แฟนคลับ ถ้าเอ่ยถึงวงการหมอลำ ย้อนหลังไปประมาณ 10 ปี เรื่องราวเหล่านี้จะบ่มีวันเกิดขึ้นกับวงการหมอลำ ถ้าย้อนหลังไปประมาณ 20 กว่าปี มีเพียงแต่วงหมอลำเดียวเท่านั้นที่เฮ็ดแบบนี้ได้ นั่นก็คือวงเสียงอีสาน สร้างตำนานทางด้านหมอลอกหมอลำยังบ่พอ ยัง เขาเอิ้นว่าหยัง ยังสร้างละครขึ้นมาเกี่ยวกับวงเสียงอีสาน เกี่ยวกับพ่อหลอดแม่นกน้อย และมีศิลปินโด่งดัง รวมทั้งตลกมากหน้าหลายตา บ่ว่าจะเป็นพ่อแหลม พ่อยง อาวสาลีพิธีกร มอด อ้ายคำมอด อ้ายจื้น และก็อ้ายปอยฝ้าย มีตัวละครหลักก็คือ 9 คนหา 10 คน ซึ่งแสดงตัวตนของวงเสียงอีสานตั้งแต่ต้นกำเนิดจนมาถึงปัจจุบัน หลังจากนั้นก็บ่มีวงหมอลำใดเฮ็ดเลย จนมากระทั่งเมื่อประมาณ 4-5 ปีที่ผ่านมานี่แหละ 4-5 ปีที่ผ่านมานี่ มันจึงเกิดมีแนวคิดการสร้างหนังประวัติของวงหมอลำของตนเอง และมาถึงปีนี้หนึ่งในนั้นก็จะมีวงเสียงวิหคของบอสนก พงศกร แต่ว่ารูปแบบมันจะแตกต่างไปเนาะ จะเฮ็ดเป็นซีรีส์ที่เรื่องราวต่างๆ ที่บ่เกี่ยวกับประวัติของวงของตนเอง อันนี้เป็นหมอลำยุคใหม่ หมอลำยุคใหม่เขาเจ้าจะปรับเปลี่ยนรูปแบบ คันจะมาอาศัยแต่มีเวทีหมอลำ มีดนตรี มีนางเอกพระเอก มันอาจจะบ่สนุกสนานและมันอาจจะบ่ทันกิน ทุกมื้อนี้คือยุคโซเชียล เพราะฉะนั้นเสียงวิหคนก พงศกรก็เลยคิดไอเดีย ดึงน้องอาอาย ดึงพระเอกนางเอกตัวหลักเข้ามาร่วมแสดง มันจึงกลายให้เกิดกระแสฮือฮาในกลุ่มของ FC แฟนคลับเสียงวิหคนั่นเอง รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน น้องอาอายตื่นแต่เช้าๆ แล้วก็ไปถ่ายทะเลบัวแดง แล้วก็มีฉากสุดท้ายก็คือพ่อนก พงศกร ถ่ายเบิ่งลูกสาวตนเองกำลังแต่งหน้า แล้วจึงมาพ้อกันในช่วงต่อไป สวัสดีค่ะ ตอนนี้ก็เช้าแล้วนะคะ ตอนนี้เป็นเวลา 7 โมง 43 นาที บ่ทันได้นอนอยู่ค่ะพี่น้องค่ะ บ่กล้านอน ย้านบ่ตื่นนะคะ เพราะว่าต้องไปแต่เช้าค่ะ เพราะว่าดอกบัวมันจะสวยมากตอนเช้านะคะ ก็จะไปถ่ายอยู่ที่ทะเลบัวแดงนะคะ นี่ ตอนนี้เช้าแล้ว เสียงนกเสียงกาฮ้อง เดี๋ยวถึงสถานที่แล้วอีหล่าจะมาลงคลิปให้ดูอีกรอบหนึ่งนะคะ ว่าบรรยากาศจะดีแค่ไหนค่ะ กางแล้ว เดี๋ยวเจ้าภาพแสลงนะครับ มุงซะก่อน เพราะว่าปีนี้เฮ็ดคือสิเฮ็ดบ่ทันดอก เฮ็ดหลังคา หลังคามันถืกพายุพัดนะครับ ลมพัดขาดนะครับ เอาเดี๋ยวนี้เลยบ่ กางก่อนนะครับ สวัสดีครับ ตอนนี้เราอยู่ที่ทะเลบัวแดงบ้านเดียมนะครับ นี่มาถ่ายหนังสาวงามตาครับ ลูกชาย แล้วก็ผู้ครับ เป็นเหยียบตรงมาจากหนองบัวลำภูเลยครับผม มาแต่เช้าๆ ครับ แต่ว่าตอนนี้ยังบ่ทันถ่ายกันเลย นี่สาวงามตาครับ สาวงามตามาเฮ็ดอีหยังทะเลบัวแดงเนาะ นี่นางเอกน้อยกำลังแต่งหน้า คนเขาปล่อยอีหยัง ปล่อยฟ้าวอยู่ ก็เลยหน้าลาสวย โอ้ย ไม่ต้องแต่งก็สวยแล้วนะ สวยไปหมด สวยไปหมด หมดหม่องที่สวย สวยไปหมด จะใส่เดี๋ยวมันสิไปขยายเกิบเขา แต่ละซีนแหม เอาอัน เกิบบ่ซ้ำกันจักเทื่อ อาย ทำรีเควสเอาคนขับเรือมาแต่งหน้าแล้วลูก คนขับเรือมาอย่างนี้ โอ้ยเนาะ ใส่มุกเจล่าได้ซื้อไหมได้นี่ เสื้อไหม เอา เสื้อเขาก็ สร้างแต่งหน้าผัวมานำ เดี๋ยวคือยืนเฝ้าดีแท้นี่ ไปอยู่บังเอิญเนาะ เห็นบ่ คนละคนข่าวใจมีเรามีแฟนเห็นบ่ อย่าเปิดเผยเดี๋ยวบ่ เออ เออ ไม่ รองเท้าอันนี้ดีกว่า นี่ กังฟูนี่ ตัวนี้เป็นตาโน อันนั้นเป็น พระเอกส้มโอ นะคะ ดอกไม้สวยมาก บรรยากาศดีมากครับ แต่กำลังจะแดดแล้ว เออ เอาเขายืมของแม่เข้าฉาก เอาไปเดี๋ยวไปเดินไปหา สนับสนุนโดยปุ๋ยรุ่งอรุณ ภาษามากหลายครับ อยากมาเที่ยว แต่ว่ามีเงิน เห็นปะ มักฉัน เธอเสียว่ามักฉัน ยืนเฝ้าฉันมาสนิท เธอเสียว่ามักฉัน ท่านแก่ โอ้ เขียวเลย สำคัญ นี่พี่น้องมึง คิว แล้วก็ สาวๆ มาถ่ายรูปแล้ว แหม มันถ่ายแล้ว มันถ่ายแล้ว สาวมาหาถ่ายรูปนำบ่ เอาติดตามนะครับ เชิญเลยครับ จบคลิปนี้แหละทุกคนจับใจความได้บ่ บ่คิดบ่ฝันพ่อนกพงศกรจะเอ่ยปากชมลูกสาวอาอายว่าแบบนี้ บ่ท่าแต่งกะสวย บ่ท่าแต่งกะงามแล้ว ว่าซั่นเด้ลูกพ่อ โอ้ย ได้ยินแบบนี้แล้วก็รู้สึกดีอกดีใจแทนน้องอาอาย หลายคนเกิดขึ้นมาอยู่บนกองเงินกองทอง แต่น้องอาอายเกิดขึ้นมาอยู่บนบ่อนทำมาหากิน อยู่บ่อปูบ่อปลา พ่อก็หาวิธีให้ สอนให้ลูกจับแหจับมอง หาปูหาปลา มันก็เปรียบใส่กับวงหมอลำก็มาตกใส่กับวงหมอลำ อนาคตจะได้เงินได้คำก็พ่อกำลังสอนวิธีหาเงินหาคำโดยใช้เวทีหมอลำนี่หา พ่อก็เฮ็ดหมดทุกอย่าง พยายามผลักดันลูกสาว ฝึกฝนหล่อหลอมให้ลูกสาวฮ้องรำทำเพลงเก่งกว่าเก่า เอนเตอร์เทนคนอยู่หน้าเวทีเก่งกว่าเก่า แล้วซ้ำบ่หนำก็ยังสร้างหนังสร้างละคร เพื่อให้ลูกได้ฝึกฝนหล่อหลอม ได้สะดงแสดง เพื่ออนาคตอาจจะมีแมวมองเข้ามาจับตาเบิ่งตามองก็เป็นไปได้ เพราะว่าศิลปินอยู่ในวงการหมอลำของพวกเขานี่หลายคนกลายเป็นหมอลำดาราไปแล้ว มีแม่นกน้อยรุ่นใหญ่ก็ได้ไปแสดงหนังหลายช่องแล้ว มีทั้งเอื้อยอุ๋งอิ๋งเพชรบ้านแพง แล้วก็ยังมีหลายๆ คนในเต้ายองเต้ายองก็กลายเป็นหมอลำดาราไปหมดแล้ว มาเบิ่งกันในอนาคตนี่ อาอาย สกุณาพรจะกลายเป็นหมอลำดาราคือดังทุกคนที่กล่าวมานั่นหรือบ่ ต้องให้ทุกคนติดตามอย่างใกล้ชิดก็แล้วกัน สำหรับคลิปนี้ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ เกี่ยวกับน้องอาอาย สกุณาพร ที่สำคัญอย่ากดข้ามโฆษณาเพื่อเป็นกำลังใจให้เจบ่าวลาวแน่ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้เจบ่าวลาวขอลาทุกคนไปเพียงส่ำนี้ก็แล้วกัน สบายดี